నేను బోలు ఒక చిన్న బియ్యం గింజ. నా ప్రయాణం గొప్పది. వరి మొక్క మీద ఊయలాడుతూ పుట్టిన నేను పచ్చడి పొలంలో గాలి ఊపిరితో నేను ఊగుతూ పెరిగాను. సూర్యుడి కింద బంగారు రంగులో వెలిగిన రోజు, సూర్యుడు ప్రతిరోజు నన్ను వెచ్చగా కాచాడు, నన్ను బంగారంలా మార్చాడు. వర్ణుడి సందడి, వర్షం నీటిలో తడిచిన మేము, వానపాటలు వింటూ మేము చిరునవ్వులు చిందించేవాళ్ళం. రైతు అన్నయ్య ప్రేమగా చూసుకున్నాడు. రైతు రోజూ వచ్చి మొక్కలకు నీళ్లు, ఎరువులు పెట్టేవాడు. కోత పండుగ మా పెద్ద ఊరేగింపు. ఒకరోజు రైతు కోయడానికి వచ్చాడు. అయ్యబాబోయ్, టైం వచ్చేసింది. గడ్డి పల్లెంలో మా మొదటి ప్రయాణం. బుట్టల్లో మమ్మల్ని వేసి ఎద్దుల బండి వైపు తీసుకెళ్లారు. ఎద్దుల బండి ఊగి ఊగి మిల్లు వరకు గుర్రు గుర్రు చేస్తూ చక్రాలు తిరుగుతూ ఉంటాయి. మిల్లులో మమ్మల్ని చూసి యంత్రమన్నాయి వెల్కమ్ బోలు అంటుంది. మా పొట్టు తొలగిపోయి మేము తెల్లని గింజలుగా వెలుగుతూ వస్తాము. మమ్మల్ని పెద్ద బస్తాల్లో నింపి పక్కన పెట్టేస్తారు. లారీ ఎక్కి నగరానికి బయలుదేరాం. లారీపై కూర్చొని నగర దీపాలు చూసి ఆనందిస్తూ ఉంటాము. బజారులో మా స్టాలు అమ్మాయిలు, అక్కాయిలు మమ్మల్ని చూసి ఇది మంచి బియ్యం అన్నారు. ఒక అమ్మ మమ్మల్ని ఇంటికి తీసుకెళ్ళింది. ఈరోజు స్పెషల్ వంట అని నవ్వింది. వంటగదిలో మమ్మల్ని శుభ్రం చేస్తారు. అమ్మ నీటితో కడిగింది, మా మీద గిలిగింతలు వేస్తూ. కుక్కర్లో స్టీమ్ డ్యాన్స్ చేస్తాం. ఇష్ ఇష్ అని ఆవిరి మమ్మల్ని మెత్తగా ఉడకబెట్టింది. పసుపు, నిమ్మరసం, కరివేపాకు హలో చెప్పారు. వారు వచ్చి మమ్మల్ని పులిహోరగా మార్చేశారు. వంట వాసనతో ఇల్లంతా పండుగ వాతావరణం వాసనతో పిల్లలు పరిగెత్తుకుంటూ వచ్చారు. పెద్ద గిన్నెలో పులిహోర అల్లరి. మేము గిన్నెలో పసుపు రంగులో మెరిసి మెరిసి ఉన్నాం. పల్లెంలో గర్వంగా కూర్చున్న నేను, పిల్లాడు నన్ను చూసి అమ్మా సూపర్ స్మెల్ అన్నాడు. ప్రతి ముద్దలో ప్రేమ రుచి, తల్లి ప్రేమ, రైతు కష్టం, ఆల్ ఇన్ వన్ బైట్. నేను కడుపులో హీరో అయ్యాను. పిల్లలు తిన్నాక ఆనందంగా బావుంది అన్నాడు. నా ప్రయాణం ముగిసిన గుర్తు మాత్రం మిగిలింది. నా కథను పిల్లవాడు మరుసటి రోజు పాఠశాలలో చెప్పాడు. అందరికీ నేర్పిన చిన్న పాఠం, ఆహారాన్ని వృధా చేయొద్దు అని పిల్లవాడు చెప్పాడు. నేను బోలు, చిన్న గింజ, పెద్ద సందేశం. ఇంత చిన్న బిడ్డ అయినా ఎన్నో చేతుల ప్రేమతో పుట్టిన విందుని పూర్తి చేశాను.